안녕하세요, 데인칭 시점입니다. 제가 이번에 가지고 온 제품은 한성에서 출시한 블루투스 키보드입니다. 이전에도 한성에서 GK893B나 GK888B 같은 블루투스 무접점 키보드를 출시해서 많은 사랑을 받았었는데요. 이번에는 무접점이 아닌 기계식 키보드, 블루투스 기계식 키보드를 출시했습니다. GK993B 스카이라는 네이밍을 가지고 있는 키보드예요. 체리 스위치를 사용한 기계식 키보드고 출시 특가 가격으로 99,000원에 판매를 했었어요. 정가는 129,000원입니다. 우선 제품 박스는 이렇게 한성 컴퓨터 키보드군에서 볼 수 있는 익숙한 박스 패키지로 되어 있습니다. 이 부분은 실로 처리가 되어 있는데 색상은 화이트와 블랙, 그리고 키캡은 영문 버전과 한영 키캡을 선택할 수 있게 되어 있습니다. 그리고 스위치는 체리 청축, 적축, 갈축 중에 선택을 할 수가 있는데요. 저는 체리 적축으로 걸림없는 리니어 타입 스위치로 주문을 해봤습니다. 그럼 이쪽에 있는 봉인실을 뜯고 제품을 열어 확인해 보도록 하겠습니다. 키보드는 이렇게 안전하게 완충제에 포장이 되어 배송이 왔네요. 구성품을 먼저 살펴보자면 먼저 먼지 방지 커버, 제품 사용 설명서 및 보증서, 키보드를 PC와 연결할 수 있는 USB-C 타입 케이블, 키보드 청소용 솔, 플라스틱 키캡 리무버까지 들어있습니다. 그리고 이 안에는 하이브리드 스테빌라이저로 되어 있기 때문에 하이브리드 스테빌라이저용 용두가 2개 여분으로 들어있습니다. 간단하게 쳐봤는데 키감도 상당히 괜찮네요. 먼저 키보드의 외관을 살펴보도록 하겠습니다. 약간 라이트 그레이 배색으로 되어 있는 알파열과 약간 좀 짙은 그레이색의 모디열로 키캡이 구성되어 있는데 각인은 민트색으로 되어 있습니다. 이게 블랙 모델의 경우에는 상당히 레오폴드 그라파이트 블루 같은 그런 느낌의 키캡이었어요. 그거에 비해서는 약간 옅은 느낌이긴 한데 이게 좀 더 화이트에 어울리는 그런 색감이라고 생각이 듭니다. 사진으로 봤을 때보다 실물이 그래도 조금 더 나은 것 같아요. 우선 하우징 같은 경우에는 정말 이전에 GK893B 블루투스 무접점 키보드와 거의 동일합니다. 아예 하우징 자체가 완전히 동일하다고 볼 수도 있을 것 같아요. 옛날에 컴퓨터실에서 많이 볼 수 있었던 그런 화이트 키보드 특유의 살짝 누리끼리한 느낌이 매력적인 키보드 하우징이라고 생각이 듭니다. 측면을 보시면 키캡 같은 경우에는 스텝스컬처 2 방식으로 되어 있어서 타이핑 시 손의 피로도를 많이 낮춰줍니다. 바닥면을 보시면 이렇게 미끄럼 방지 패드가 총 4개가 있고 높이 조절대는 1단, 2단으로 되어 있습니다. 이 한성 블루투스 키보드의 경우에는 이렇게 높이 조절대가 뻑뻑해서 잘 안 내려가는 느낌이 있는데요. 그냥 쑥 내리셔도 고장이 나지 않는 구조로 되어 있기 때문에 단단하게 고정되라고 이렇게 만든 거지 그렇게 내구성에 문제 있는 높이 조절대는 아닙니다. 제가 또 여러 대를 사용하고 있어서 알고 있어요. USB 케이블을 이쪽에 연결시켜 주는데 이 방향, 이 방향, 이 방향으로 3방향으로 조절을 할 수 있게 만들어져 있습니다. 그런데 제가 이 블루투스 키보드들을 많이 사용해봐서 느낀 불편한 점은 이렇게 안쪽으로 돼 있으면 뺐다 꼈다 하기가 상당히 불편해요. 이 제품은 충전할 때 이 유선 USB를 통해서 PC 또는 어댑터로 전원을 공급을 받아야 되는데 뺐다 꼈다 하는 게 조금 불편하다는 점은 아쉬워요. 그래서 개인적으로 나중에 추후 블루투스 모델 같은 경우에는 이렇게 안쪽 깊숙한 곳에 유선을 만들어 두지 말고 이쪽이나 이쪽이나 이쪽 바깥쪽에서 쉽게 꽂을 수 있게 만들어 줬으면 하는 그런 아쉬움이 있습니다. 이전 GK888B나 GK868B 같은 경우에는 키캡의 사출 자국이 상당히 거칠었던 것으로 기억을 하는데 이 키캡 같은 경우에는 이 뒷면에 사출 자국이 따로 보이지 않는 그런 키캡이라서 키캡에도 신경을 조금 썼구나 라는 생각이 듭니다. 이 키보드 같은 경우에는 블루투스 무접점 키보드인 GK893B 키보드인데요. 완전 하우징 자체가 동일하다는 점을 여기서 확인할 수 있습니다.
ESC와 F1 사이에 이 버튼이 바로 키보드 무선 상태의 온오프를 해주는 전원 스위치인데요. 인디케이터와 전원 스위치 모두 위치가 동일하다는 점을 확인할 수가 있습니다. 키캡을 보시면 이중사출 PBT 키캡으로 되어 있는데, 보시면 안쪽은 이렇게 각인 색깔인 민트색, 바깥쪽은 라이트 그레이색으로 이중사출된 키캡이라는 걸 확인할 수가 있습니다. 키캡 두께의 경우에는 가장 두꺼운 부분은 1.4mm 정도, 그리고 얇은 부분은 0.97mm 정도 되는 키캡이라서 이렇게 약간 높이 차가 있기 때문에 체리 높이 키캡이긴 하지만 역방향 스위치에도 호환이 되지 않을까라는 생각이 듭니다. 이 제품 같은 경우에는 이렇게 체리 글씨가 위쪽에 박혀있는 정방향 스위치이기 때문에 어떤 키캡을 사용하시더라도 간섭 없이 사용하실 수가 있습니다. 블루투스 기계식 키보드가 몇 종류가 있긴 있는데, 현재까지 국내에 블루투스 키보드인데 정방향으로 되어 있는 기계식 키보드는 2020년 4월 기준으로는 이 제품이 유일할 거예요. 그래서 이것만으로도 상당히 구매를 해볼 만한 가치가 있다라는 생각이 드네요. 그리고 스위치는 납땜이 되어 있기 때문에 그 퀵스왑처럼 스위치를 쉽게 교체할 수 있는 건 아니고, 이 스위치를 그대로 사용하셔야 됩니다. 뭐 다 분해해서 디솔더링해서 스위치를 교체할 수는 있지만, 그런데 이 제품은 그렇게 나온 제품은 아니기 때문에 순정 상태로 사용하시는 걸 추천드립니다. 그리고 또 약간 놀랐던 점은 스테빌라이저가 상당히 잘 잡혀 있는 키보드라는 점인데요. 이 스테빌라이저 부분도 이렇게 열어보시면 윤활이 되어 있는 모습을 확인할 수 있습니다. 기본적으로 구리스 윤활이 되어 있는 하이브리드 스테빌라이저로 되어 있기 때문에 현재도 잘 잡혀 있지만, 만약에 사용하다가 구리스가 많이 날아가서 철심 소리가 다시 발생을 하게 되더라도 초보자들도 손쉽게 스테빌라이저를 윤활할 수 있습니다. 한성에서 많이 사용하고 있는 하이브리드 스테빌라이저의 윤활 영상은 제가 또 다른 영상으로 소개시켜 드리도록 하겠습니다. 이 제품은 무선으로도 사용할 수 있는 제품이지만, 블루투스 동굴이 없는 데스크탑 같은 경우에는 블루투스 연결이 안 되기 때문에 블루투스 동굴을 구매를 해주시거나, 아니면 블루투스가 가능한 메인보드가 있는 그런 컴퓨터와 사용이 가능합니다. 그래서 웬만하면 데스크탑에서는 유선으로 사용을 하시고, 노트북이나 아니면 핸드폰, 태블릿 같은 경우에는 블루투스로 연결해서 쉽게 사용이 가능합니다. 블루투스로 사용을 하실 때는 폴링 레이트가 125Hz이기 때문에 게임 하실 때는 예민하신 분 같은 경우에는 반응이 약간 느리다라고 생각을 하실 수가 있는데, 유선 상태로 사용을 하시면 일반적인 게이밍 키보드와 동일한 1000Hz의 폴링 레이트로 연결이 가능하기 때문에 게임을 하시는 분들에게는 유선 상태로 사용하시기를 권합니다. 우선 전원 버튼을 꾹 눌러주시면 이렇게 불빛이 들어옵니다. 이 불빛이 들어왔을 때 이 키캡 아래 블루투스 모양이 프린팅 되어 있는 딜리트 앤드 페이지 다운 키를 FN 키와 같이 사용해 주셔서 페어링을 진행할 수가 있습니다. 예를 들면 FN 키와 딜리트 키를 쭉 눌러주시면 이렇게 빨간불이 빠르게 점등하는 걸 볼 수 있는데요. 이렇게 빠른 점등 상태에서 이렇게 기계식 블루투스 키보드와 페어링을 해주시면 이렇게 페어링 코드가 여기 나와 있는데, 이 키를 그냥 정말 키보드에 바로 입력을 해주셔서 엔터를 누르시면 페어링이 완료가 됩니다. 이렇게 블루투스가 연결된 상태에서 키보드를 이렇게 입력시켜 주시면 바로 사용이 가능한 모습을 확인할 수 있습니다. 이 한성 블루투스 키보드 시리즈 같은 경우에는 유선으로 연결된 상태에서도 FN 키와 인설트 키를 눌러서 블루투스 상태로 바꾸신 다음에 1번에 등록한 기기, 2번에 등록한 기기, 3번에 등록한 기기를 FN 키와 조합으로 변경해가면서 손쉽게 사용을 할 수가 있습니다. 그러니까 원래 블루투스 키보드 같은 경우에는 들고 다니면서 이용하기가 상당히 편한데, 이렇게 10키리스 사이즈는 솔직히 들고 다니기가 불편하잖아요. 하지만 집에서 PC를 사용하거나 사무실에서 PC를 사용할 때 태블릿이나 노트북 아니면 핸드폰으로
블루투스를 쉽게 전환해 가면서 키보드를 사용할 수 있다는 점이 장점이라고 생각이 듭니다. 몇 사무실 같은 경우에는 업무 중에 카카오톡 같은 메신저를 사용할 수 없는 경우가 많잖아요. 그런 경우에는 핸드폰이나 태블릿으로 블루투스를 손쉽게 변경해서 메신저를 쉽게 입력할 수 있다는 그런 장점이 있는 키보드입니다. 키감 같은 경우에도 제가 구매한 제품이 체리 적축 스위치인데, 체리 적축 특유의 서걱서걱함이 느껴지는, 물론 체리 스위치는 스프링 소리가 스프링 윤활하기 전에는 좀 들리는 경우가 있기 때문에 스프레이 윤활 같은 걸 해주시면 좀 더 조용하게 사용하실 수 있을 것 같아요. 그래도 이대로 사용을 하셔도 그렇게 불편함 없이 사용하실 수 있을 것 같습니다. 개인적으로 무접점 키감보다는 기계식 키감을 상당히 선호하는 편이기 때문에 이런 제품이 출시됐다는 게 상당히 반갑네요. 그리고 정방향 스위치이기 때문에 키캡을 레오폴드 키캡이나 GMK 키캡 같은 예쁜 키캡으로 교체하면서 사용하는 것도 상당히 쉽고, 스테빌라이저도 하이브리드 스테빌라이저이기 때문에 기본적으로 정숙한 상태로 출고가 되지만 만약에 윤활제가 날아가더라도 손쉽게 윤활을 해서 사용할 수 있다는 장점이 있습니다. 개인적으로 앞으로 미니 배열이 또 출시가 된다고 하는데, 미니 배열이 출시되면 좀 더 휴대성이 강화된 제품으로 사용을 하셔도 괜찮을 것 같습니다. 그리고 또 블루투스 기능을 빼고 봐도 이 정도면 일반적인 기성품 키보드 중에는 정숙한 편이기 때문에 거치형으로 구매를 하셔도 그렇게 후회되지 않을 선택이라고 생각이 듭니다. 그리고 이 키보드에 대해서 궁금하신 점이 있으신 분들은 댓글로 남겨주시면 제가 아는 한 최대한 도움을 드리도록 하겠습니다. 지금까지 영상을 봐주신 여러분 감사드리고 다음에는 또 새로운 영상으로 찾아뵙도록 하겠습니다. 감사합니다.